ขอหื้อตุ๊ลุงอธิบายกำว่า ฮ่อมหนู หนูไต ฮ่อมใน ในเตียว มีความหมายว่าเจื้อใด ความจริงผู้เฒ่าผู้แก่เปิ้นก็ฮู้ละ กำว่าฮ่อมนี้ก็คือ ว่าไปว่ามาก็หนตาง ฮ่อมใผฮ่อมมัน ฮูใผฮูมัน หนตางเตียวของใผของมัน หนตางเลาะเอารถไปเตียว เครื่องอะไหล่ก็เสีย หนตางรถเอาล้อไปเตียว แต่ก่อนหนตางเส้นจากเมืองงาวไปพะเยา แว่นรถไปบาดหนตางจ๋นปอเป๋นหลุมเป๋นโม่งไปเหีย มันบ่ใจ้หนตางเลาะ คนเฮาต่างคนต่างมีความกึ๊ดความหัน ความฮู้ไปคนละอย่างสองอย่าง เมื่อมีความฮู้ความกึ๊ดบ่เหมือนกั๋น เพราะฉะนั้นจะหื้อคนมีความฮู้ความกึ๊ดเหมือนกั๋นบ่ได้ เพราะแต่ละคน บางคนก็สร้างบาป บางคนก็สร้างบุญ แต่ก๋านสร้างบาป ก๋านสร้างบุญนั้น เฮาจะหื้อคนตี้บ่หุมฟังธรรม ไปบังคับเปิ้นฟังก็บ่ได้ สุดแล้วแต่ใผแต่มัน บางคนฟังเพลงบ่ม่วน เพราะมันประกอบไปด้วยความรัก ความใคร่ ความกำหนัด จวนหื้อกั๋นไปตังล่มตังจ๋ม แล้วก็ฟังอยู่ บางคนนี่พอได้ยินธรรมะ เลื่อนไปเหีย บ่ชอบ เพราะฉะนั้น ฮ่อมใผฮ่อมมัน ฮูใผฮูมัน เฮาจะไปว่าหื้อใผบ่ได้ ก๋านประกอบอาชีพหากิ๋นก็อย่างเดียวกั๋น ฮ่อมเปิ้นหื้อเปิ้นเอาไปเหีย ฮูเฮาก็หื้อฮูเฮาไปเหีย จะเอากู้อย่างนี้ โบราณเปิ้นว่า จับปลาสองมือ แล้วคุณจะถือยังไง มือมีสองข้าง เบื้องซ้ายก็จับป๋า เบื้องขวาก็จับป๋า ถ้ามันดิ้นๆ มาก็เลยหลุดไปเหียหมด ป๋าตั๋วเดียวจับสองมือนี่ถูก เพราะมันจะได้แน่นขึ้น ป๋าสองตั๋วแล้วก็จับสองมือ มือซ้ายก็ป๋า มือขวาก็ป๋า ปลูกต้นไม้ก็ดีปลูกแล้วเอาไปขายคนเดียว อันเนี้ยมันบ่ใจ้ฮ่อมของเฮา ใจ้ฮูของเฮา เฮามีหน้าตี้ปลูก ปลูกผลิตผลออกมาก็มีคนเอาไปก๊าไปขายแถมกำนึ่ง เยียะอันใดก็เยียะอันนั้น อู้กั๋นซื่อๆ เฮาเกยก๊าขายลายล่อง ต้องบ้านเตียวเมือง ได้เงินได้ทองก็ก๊าขาย จะไปเซาะก๊าขายแล้วไปเยียะไฮ่เยียะสวน เวลามันบ่ปอ ก๊าขายก็ก๊าขายเหีย ทำสวนก็ทำสวนเหีย ทำราชก๋านบ้านเมืองก็ทำเหีย มีหน้าตี้อันใดก็ทำอันนั้น บางรายนั้นเปิ้นบ่ขึ้นเงินเดือนหื้อ เปิ้นบ่ปรับขั้นหื้อ เดือด ทำงานมาได้เป๋น 10 ปี๋ 20 ปี๋ หัวหน้าบ่เลื่อนลั่น เลื่อนขั้นหื้อ เพราะอะหยัง เพราะตั๋วเองบ่ทำต๋ามฮ่อมต๋ามฮู เป๋นอันใดบ่เป๋นอันนั้น กิ๋นเงินเดือนตวย เอาเงินออกหื้อเปิ้นกู้ตวย ไล่เก็บดอกเบี้ยตวย แล้วไปขายสินค้าแก้ผ่อนตวย เอาเวลาตี้กิ๋นเงินเดือน เงินเดือนราชก๋านนั้นไปทำประโยชน์ของตั๋วเอง แล้วเงินเดือนบ่ขึ้น ขั้นก็บ่ขึ้น เพราะตั๋วเองเอาเวลาไปทำอย่างอื่น แล้วก็ไปเดือดหื้อหัวหน้าหัวต๋า ว่าทำงานมาบ่ฮู้กี่ปี๋แล้ว บ่ขั้นเงินเดือนสักเตื้อ ก็เพราะตั๋วเอาเวลาราชก๋านไปทำอย่างอื่น หมู่นี้เป๋นต้น ลองกึ๊ดใจ๋ผ่อทีๆ ใผผิดใผถูก แล้วก็มาโวยวาย มาวุ่นวาย อันนี้ก็ขอฝากปี้น้องตังหลายตี้กิ๋นเงินเดือน เวลานอกราชก๋าน อันนั้นเฮาบ่ว่า อย่างคุณหมอตังหลายต่างๆ พอ 5 โมง 6 โมงเลิก 5 โมงก็มาทำคลินิกประจ๋ำตั๋วแหมกำ นัดจาวบ้านจาวเมืองมา บ่ใจ้ว่างานเลิก 5 โมง 4 โมงก็มาทำคลินิกแล้ว บ่ใจ้อย่างนั้น เพราะว่าเวลามันเหลือกว่านั้น บ่ฮู้จะเอาไปเยียะหยัง ก็เอามาทำเป๋นคลินิก อันนี้ถูกต้อง เพราะว่าหากิ๋นตางวิชาเนี้ย วิชาหมอเนี้ย กวดคนแหมกำ อันนี้ก็บ่ใจ้โลภ บ่ใจ้อำหยังสักอย่าง ทำด้วยหนตางใผหนตางมัน ฮ่อมใผฮ่อมมัน ฮูใผฮูมัน สำหรับคนตี้บ่มีคลินิกก็จะไปว่าหยังหื้อเปิ้น เพราะว่าฮ่อมใผฮ่อมมัน ฮูใผฮูมัน ฮ่อมตุ๊เจ้าก็หื้อเป๋นฮ่อมของตุ๊เจ้า จาวบ้านจะไปยุ่งไปเกี่ยวไปข้อง ถ้าฮ่อมของจาวบ้าน ตุ๊เจ้าก็จะไปยุ่งไปเกี่ยวไปข้อง ฮ่อมภารโรงก็หน้าตี้ของภารโรง ทำต๋ามหน้าตี้ของภารโรง ฮ่อมของครูก็ทำงานของครู หมู่เนี้ยมันบ่ผิดบ่พลาดหยังสักอย่าง บ่เดือดร้อน คนตี้มันเดือดร้อนก็คือบ่ถูกต๋ามฮ่อมต๋ามฮอย ฮ่อมหนู หนูบ่ไต่ เอาในไปไต่เหีย ฮ่อมใน ในบ่เตียว หื้อหนูเตียวเหีย หมู่เนี้ยมันเลยผิดพลาดกั๋น กู้อย่างกู้อย่าง พิจารณาเอาก่อน บางวัดนี้ตุ๊เจ้ามาอยู่บ่ติด เพราะศรัทธาไปลู่ฮ่อมลู่ฮอยเปิ้น บางอย่างนี่เป๋นฮอยของตุ๊เจ้า ศรัทธาไปลู่ฮ่อมลู่ฮอยเปิ้นเหีย ตุ๊เจ้าก็อยู่บ่ม่วน เตียวบ่ม่วน เพราะว่าบ่ใจ้ตางของเปิ้น บางสิ่งบางอย่างเป๋นเรื่องของศรัทธาตายก ถ้าตุ๊เจ้าไปเตียวฮ่อมหนู หนูบ่ไต่ ฮ่อมใน ในบ่เตียว ไปเตียวตางเปิ้น ได้อธิบายหื้อป้อออกตี้ถามมาเมื่อตะวา ตุ๊ลุงก็ยังแคลงใจ๋อยู่ว่าใค่อธิบายหื้อฟังว่าหน้าตี้ของใผของมัน หน้าตี้ของผัวก็มี หน้าตี้ของเมียก็มี มันบ่ใจ้สูนสานอุนอานกั๋น บางอย่างป้อจายทำบ่ได้ แม่ญิงทำได้ ก็หื้อแม่ญิงทำเหีย บางอย่างแม่ญิงทำบ่ได้ ป้อจายทำได้ ก็หื้อป้อจายทำเหีย แม่ญิงบ่ต้องทำ หน้าตี้ของใผของมัน หรือบางอย่างป้อจายทำก็ได้ แม่ญิงทำก็ได้ ก็จ้วยกั๋นทำ บางอย่างแม่ญิงทำก็ได้ ป้อจายทำก็ได้ ก็จ้วยกั๋นทำ สมมติว่าก๋านบ้านก๋านจอง ก๋านกวาดก๋านเผี้ยว ก๋านทำความสะอาดตี้อยู่ตี้นอน ซักผ้าซักครัวเนี่ย มันเป๋นหน้าตี้ของแม่ญิง ก็หื้อแม่ญิงทำ อย่างบางสิ่งบางอย่าง ก๋านหนักก๋านหน่วง แป๋งไฟฟ้านี่กา แป๋งอะหยังในบ้านในจอง น้ำประปาหัวนี่ก็เป๋นก๋านของป้อจาย หื้อป้อจายทำ บางอย่าง อย่างล้างถ้วยล้างจ๊อนเนี่ย ป้อจายทำก็ได้ ก็หื้อป้อจายทำก็ได้ จ้วยกั๋น แม่ญิงทำอาหารก๋านกิ๋นเนี่ย ป้อจายล้างถ้วยล้างจ๊อนจ้วย อย่างเงี้ยเป๋นต้น มันทุ่นเวลาไป บ่ใจ้ว่าละหื้อกั๋น สว่างหื้อกั๋นเป๋นบางสิ่งบางอย่าง ก๋านหนักหื้อป้อจายทำ ก๋านเบาหื้อแม่ญิงทำ ลูกจ้างก็ต๋าม นายจ้างก็ต๋าม มันฮ่อมใผฮ่อมมัน ป้อกับลูก แม่กับลูก ลูกกับป้อกับแม่ ก็ฮ่อมใผฮ่อมมัน เฮาได้ยินเขาจ้างมาบ่น โอ้ เปิดเทอมตุ๊กเฮ้ย ตุ๊ลุง บึดกระเป๋าว่ะ บึดหนังสือว่ะ บึดเสื้อว่ะ บึดผ้าว่ะ มันฮ้อมใผฮ้อมมัน เฮาไปเดือดหื้อใผ เตวบุตรเตวดาตี้ไหนจะมาหันอกหันใจ๋เฮา เพราะเฮาทำเขาไว้หน้าตี้อย่างอั้น ป้อแม่เลี้ยงเฮาก็อย่างเดียวกั๋นเนี่ย อย่างเดียวกั๋นเนี่ย เฮาเลี้ยงลูกเลี้ยงเต้าก็อย่างเดียวกั๋นเนี่ย หน้าตี้ของใผของมัน ฮ้อมใผฮ้อมมัน ฮูใผฮูมัน เฮาจะเอาใบ 20 ไปแตนใบ 50 บาทก็บ่ได้ เปิ้นบ่เอา เอาใบ 1000 มาแตนใบ 100 ก็บ่ได้ เปิ้นบ่เอา จะต้องทอนหื้อ งานใผงานมัน ต๋ามหน้าตี้ของใผเมื่อมัน เมื่อวันก็ตะวันออก เมื่อคืนก็เดือนออก เฮาเอาธรรมชาติเนี่ย ธรรมะเป๋นธรรมชาติเนี่ยมาเป๋นเครื่องอ้าง แล้วเฮาจะได้อยู่มีความสุข บ่ตุ๊กอกบ่ตุ๊กใจ๋ ตี้เฮาตุ๊กใจ๋หลวงพ่อเต๊อะ เฮาไปลู่ฮ้อมเปิ้น หน้าตี้ของแก่ของแคว่นก็บ่ทำ หน้าตี้ของจาวบ้านก็บ่ทำ ไปลู่เป๋นแก่เป๋นแคว่น ไปลู่เป๋นใหญ่เป๋นโต หื้อมันเป๋นธรรมชาติของเปิ้น บางแห่งบางตี้ใค่เกินนำไป ตี้อยู่ตี้กิ๋นของเฮาเนี่ยเป๋นตี้ของเปิ้น ภาษีเฮาก็บ่ได้เสีย ภาษีเฮาก็บ่ได้เสีย อยู่ไปตึงวันตึงวัน และภาษีตี้ดินของเปิ้นโลด ตี้อยู่ตึงวันตึงวันนี่ ก๋านค้าก๋านขายก็ต้องเสียภาษีหื้อรัฐบาล หื้อองค์การบริหารส่วนตำบล เปิ้นเก็บของเฮา แต่ของเฮานี่เฮาบ่ได้เสียภาษี แล้วเฮาจะเรียกร้องสิทธิอย่างใดแถม ขอฝากฝังปี้น้องตังหลายเต๊อะ กึ๊ดใจ๋ผ่อเต๊อะ หื้อเป๋นงานใผงานมันของใผของมัน บางตี้นี่อยู่ตี้วัดเนี่ย เมินเข้าอยู่เมินเข้า เมินเข้า ใค่เอาเป๋นของตั๋ว อยู่ตึงวันตึงวันกี่ปี๋มาแล้ว ภาษีเฮาก็บ่ได้เสีย ตี้วัดก็บ่ได้เสียภาษีอย่างเดียวกั๋น แล้วก็จะลู่เอาเป๋นของจาวบ้าน อยู่ตี้ราชก๋านจะเอาเป๋นของตั๋ว มันบ่ได้น่ะ มันฮ้อมใผฮ้อมมัน ฮูใผฮูมัน โอ้ ถ้าจะอู้นี่เป๋นวันค่ำเน่อ หื้อป่งใจ๋เหียเต๊อะ ฮูใผฮูมัน ของใผของมัน อย่าไปลู่หน้าตี้กั๋น แล้วเฮาจะได้มีความสุขเรื่องของมัน เฮาบ่ได้กึ๊ดนักละ เซาะว่าหากิ๋นต๋ามความสะดวกสบาย ป้อออกแม่ออก ได้ยังบ่เต็มใจ๋เตื้อเรื่องฮ้อมใผฮูมัน แต่ว่าเวลามันน้อย ตุ๊ลุงจะได้นำเอาทศพิธราชธรรมมาเล่าหื้อฟังต่อไปแถม คือธรรมของพระเจ้าแผ่นดิน ก่อนตี้เปิ้นจะปกครองเป๋นพระเจ้าแผ่นดิน เปิ้นประกาศว่า เราจะปกครองโดยธรรม ปกครองโดยธรรม ตี้ไหนก็จ้างเต๊อะ ถ้าปกครองโดยธรรมแล้ว มันบ่มีหยังละ บ่มีปัญหาหยังละ ธรรมะก็คือธรรมชาติ สมมติว่าเฮาปลูกดอกกา ปลูกต้นไม้กา เฮาหื้อความเป๋นธรรมกับมัน หดน้ำหื้อมัน ใส่ปุ๋ยหื้อมัน ใส่แมงหื้อมัน แต่ก่อนนี่เปิ้นใส่เอา เมื่อคืนไปใส่ปลูกกะหล่ำนี่ แมงโบ้งมันขึ้นกิ๋นยอด เปิ้นไปส่องเอา ลุกจากหั้นก็เอาไก่มาตุ๊บๆๆๆ แล้วก็เอาไป เอาแจ้น้ำ เอาใส่แมง แมงต๋าย บ่าเดี่ยวนี้พ่นยาหื้อมัน รักษาโรคหื้อมัน หื้อปุ๋ยหื้อมัน หื้ออาหารมัน เวลามันเจ็บเป๋นก็รักษาโรค พ่นยาหื้อมัน อันนี้คือความเป๋นธรรม ความเป๋นธรรม หื้อความเป๋นธรรมกับต้นไม้ เอาหมูมาเลี้ยง เอาไก่มาเลี้ยง ก็ต้องยาหื้อมัน หื้ออาหารมัน ผ่อกอยมัน ในหลวงเปิ้นว่าเราจะปกครองโดยธรรม เพราะฉะนั้นหัวหน้าตี้ไหนก็จ้างเต๊อะ ถ้าบ่มีธรรมะ ไปเบียดเบียนลูกน้อง คุยลูกน้อง รายไหนรายนั้น ไปด่าลูกน้อง แจ้งลูกน้อง โดยตี้เอาตั๋วเป๋นใหญ่เป๋นโต มันบ่เป๋นความเป๋นธรรมหื้อแก่กั๋นแล้ว อยู่วัดอยู่วา อยู่บ้านอยู่จอง เพราะฉะนั้นในหลวงเปิ้นตั้งอยู่ในธรรมของเปิ้น 10 ประก๋าน ได้นำมาเสนอแล้วสามข้อแล้ว ข้อนึ่งว่าทาน คือก๋านให้ สองศีล ฮักษากายกับวาจ๋าเรียบร้อย แล้วก็ข้อตี้สามว่าปริจจาคะ คือก๋านจ้วยเหลือบริจาคคนตี้มันหมดโอกาส มันตุ๊กข์มันยาก น้ำท่วม ไฟไหม้ คนพิกลพิก๋านหมู่นี้ จ้วยเหลือตั้งโฮงยูกโฮงยาหื้อ โฮงเฮียนคนต๋าบอดกา หูหนวกกา คนพิก๋านตางสมองกา จ้วยเหลือ อันนี้บริจาค แล้วก็แถมอันนึ่ง ข้อตี้สี่ว่า อาชวะ ออ่างสระอา และชอช้างสองตั๋ว แล้วก็วอสระอะ วอแหวนสระอา อาชวะ แปลว่าความซื่อตรง อาชวะนี่ แปลว่าความซื่อตรง แก่ก็จ้าง แคว่นก็จ้าง ป้อบ้านก็จ้าง ตุ๊หลวงก็จ้าง ตี้เป๋นนักปกครองคนจะต้องเป๋นคนซื่อตรง ฮักเต้าเดียวกั๋น จังเต้าเดียวกั๋น บ่ฮักคนนั้นน้อย บ่จังคนนี้นัก เถิงว่าบ่กิ๋นเส้นกั๋นก็ต๋ามเต๊อะ ต้องทำใจ๋ เพราะว่าคนนี่บ่เหมือนกับอย่างอื่น อย่างอื่นนี่มันบ่กึ๊ด เอาหมูมาเลี้ยง ไก่มาเลี้ยง มันบ่กึ๊ด แต่คนนั้นมันมีกำกึ๊ด จะหื้อหมอนั้นนัก หมอนี้น้อย บ่ได้ จะต้องมีความซื่อตรง ฮักเต้าเดียวกั๋น อันใดก็หื้อมันเสมอกั๋น ตี้มันเดือดร้อนกั๋นตึงวันตึงวันนี่ก็เพราะหากหันว่ามันบ่เต้าเดียวกั๋น อย่างตี้พรรคต่างๆ อย่างภาคเหนือเนี่ย พรรคนั้นได้คนนัก ภาคใต้ได้คนนั้นนัก ก็เอาไปใจ๋ใส่ ได้ผู้แทนนักตี้ไหน คนเลือกนักตี้ไหนก็ไปใจ๋ใส่ตี้หั้น คนตี้เลือกน้อยบ่ไปใจ๋ใส่ อันเนี้ยมันเกิดวุ่นวายกั๋น เพราะว่าเป๋นหัวหน้าคนเหมือนกั๋น ฮักบ่เต้ากั๋น พัฒนาบ่เต้าเดียวกั๋น บางทีบ้านของตั๋วเอาเงินเอาทองไปพัฒนา เป๋นนายกเลยบ่เมินสักกำ แป๊บเดียวจังหวัดของตั๋วเจริญรุ่งเรืองละ เออ คนเฮาเนี่ย คือคนนี่มันบ่ได้ อิจฉากั๋น ป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย ครูบาอาจ๋ารย์ พระสงฆ์พระเจ้า ทหารตำรวจตี้ทำก๋านทำงาน ในฐานะตี้เฮาเป๋นคนใหญ่คนโต เป๋นป้อเฮือน เป๋นคนปกครองเฮือน จะต้องฮักเต้าเดียวกั๋น คนตี้มีเมียสองคนสามคนตุ๊กข์ก็เพราะเหตุว่า เอาความฮักไปทุ่มไปเทคนอื่นนัก ฮักเมียน้อยนักล้ำไป เมียหลวงก็เดือดร้อน ฮักเมียหลวงนักล้ำไป เมียน้อยก็เดือดร้อน อันเนี้ยเกิดความตุ๊กข์ใจ๋ขึ้น เพราะว่าบ่ซื่อตรง บ่เต้าได้เต้ากั๋น ลูกคนใดดีๆ นี่บ่ใจ๋ใส่ ไปใจ๋ใส่คนบ่ดีปู้น ฮักบ่เต้ากั๋น ลูกคนดีก็เลยบ่ม่วนใจ๋ ตี้หมอนั้นบ่ใจ้เยียะหยังมาค้ำติ๊กๆ ไปฮักคนนั้น บางทีเฮานี่บ่ใจ๋ใส่ ได้กิ๋น ได้กิ๋นกับเฮาเนี่ย เพราะว่าตุ๊ลุงอยู่วัดนี่มีคนมาเล่าหื้อฟัง อู้หื้อฟัง มาบ่นหื้อฟัง ต้องทำใจ๋แล้ว ป้อออกแม่ออก ปี้ป้าน้าอาตังหลาย ต้านหัวหน้าคนตังหลาย ต้องทำใจ๋ละ บ้านของตั๋วนี่พัฒนา บ้านของเปิ้นนี่บ่พัฒนา ทั้งๆ ตี้เฮาเป๋นเจ้าของบ้าน เป๋นหัวหน้าบ้าน หัวหน้าตำบล ไปพัฒนากับบ้านตั๋วเอง เฮาปกครองตึงตำบล อันเนี้ยตี้เขาเดือดร้อนกั๋น อภิปรายกั๋น ไล่กั๋นออกก็เพราะเหตุเนี่ย บ่ซื่อตรง เอาพรรคเอาพวกตั๋วเองไว้ ตี้เขาเล่ากั๋นตึงวันตึงวันก็เพราะอย่างเอี้ย พอได้เป๋นป้อหลวงมา เอาลูกเอาหลานตั๋วเองเนี่ยเป๋นผู้ช่วย พอได้เป๋นกำนันมา เอาลูกเอาหลาน เอาปี้เอาน้องตี้ตั๋วเองนะฮักชอบเนี่ย เอามาเป๋นสารวัตร เฮาสมมุตินะ อันเนี้ยตี้เขาวิพากษ์วิจารณ์กั๋น เป๋นผู้แทนมาก็เลยเอาน้องเอานุ่งเอาหยังมาเข้าไปทำงานรัฐบาลกั๋นวุ่นวุ่นวุ่น มันก็เลยทำหื้อคนเฮานี่ทำหื้อน้อยอกน้อยใจ๋ ก็เลยปฏิวัติกั๋น เปิ้นมีตั๋วอย่างหื้อหันแล้ว เฮาตี้อยู่ต๋ามบ้านต๋ามจองก็เช่นเดียวกั๋น มีลูกมีเต้าก็หื้อซื่อตรง จะไปฮักคนนั้นน้อย จังคนนี้น้อย ฮักเต้าเดียวกั๋น ตี้ตุ๊ลุงเกยเล่านิทานหื้อฟังว่า มีครอบครัวนึ่งมีลูกสองคน ตึงป้อตึงแม่น่ะปากั๋นโอ๋น้อง คนปี้นี่บ่ใจ๋ใส่ อยู่ตวยน้องก็น้องไห้ก็เฆี่ยนอ้ายละ น้องใผผิดใผถูกนี่บ่สอบสวน เฝ้าน้องหื้อตึงวันตึงวันก็บ่นึกเถิงบุญคุณของลูกตี้เป๋นอ้าย เลี้ยงน้องหื้อ ก่อนน้องไห้ก็เฆี่ยนอ้าย กิ๋นอะหยังก็หื้ออ้ายน้อย หื้อน้องนัก น้องได้ดีเหลืออ้าย อันเนี้ยคนเฮามันมีหัวใจ๋บ่กึ๊ด วันนึ่งตั๋วเป๋นอ้ายก็ เฮ้อ แค้นใจ๋จังน้อง เกิดจังน้องขึ้นมาละ เมื่อเฮามีคนเดียวนี่ดูต่างกิ๋น ผ้าครัวก็ดูต่างใจ๊ ข้าวหนมก็กิ๋นคนเดียว มีน้องนี่ตุ๊กใจ๋ ตุ๊กใจ๋ยังปอโดนเฆี่ยนแถม วันนึ่งจะฆ่าป้อมัน เพราะว่าป้อมันสวก แม่มันนอนหลับเมื่อวัน ลักเอายาปิ๊ดนะ ยาตี้เปิ้นฆ่าแมลงเนี่ย ไปทานมแม่มัน คือจะฆ่าน้องมัน บ่ใจ้ฆ่าป้อมัน คือน้องมันต๋าย มันอยู่คนเดียวมันม่วน ขอโต้ษ แม่มันนอนหลับ เอายาปิ๊ดไปทา ตี้น้องมันเกยกิ๋นน่ะ หื้อน้องมันดูดแล้วกิ๋นต๋าย โอ้ ปรากฏว่าลุกมาเมื่อเจ๊า ป้อมันต๋ายไป น้องมันบ่ต๋ายสักกำ อันเนี้ย คือบ่ซื่อตรงต่อกั๋น ฮักบ่เต้ากั๋น อันนี้ขอฝากกับปี้กับน้องตังหลายเน่อ บ่ได้ว่าหื้อใผสักคน ตุ๊เจ้าก็จ้าง พระนายก็จ้าง ใผก็ต๋าม หื้อไปต๋ามนั้น คนใดมีบุญมีคุณนัก ได้กิ๋นกับใผก็หื้อโอ่กับคนนั้นพ่อง คนบ่ได้กิ๋นกับไปโอ่นักนำไป คนนั้นก็อย่าได้ไปจ้วยเหลือ ลูกคนนึ่งมาค้ำ ไปฮักคนตี้มาค้ำปู้น ลูกคนนึ่งหื้อกิ๋นหื้ออยู่ หื้อนุ่งหื้อใบ บ่ฮัก ลักกิ๋นซ่อนกิ๋น ไปเล่าขวัญลูกเสี้ยงตึงบ้านตึงจอง อันนี้เป๋นสิ่งตี้บ่ดีบ่งาม ขอฝากไว้กับป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ตุ๊เจ้าพระนายตังหลาย หื้อมีความซื่อตรงอย่างพระเจ้าอยู่หัวของเฮาเนี่ย ปกครองโดยธรรม เปิ้นปกครองแบบเนี้ย ถ้าเฮาปกครองแบบนี้แล้วบ่มีปัญหาหยังสักอย่าง บ่ว่าวัดบ่ว่าวา ตุ๊เจ้าพระนายตี้เล่าขวัญตุ๊หลวงก็เพราะเหตุเนี่ย ฮักลูกศิษย์บ่เต้ากั๋น เขาก็เลยเอาไปเล่า บ่ดีจาอั้นจาอี้ ขอโต้ษอย่างตุ๊ลุงเนี่ยตี้เขาเอาไปเล่า เอาไปเล่าตี้ไหนก็จ้าง เขาตึงเอามาอู้หื้อฟัง เพราะว่าคนตี้เอาไปเล่าตุ๊ลุงเนี่ย มันมีความผิดคนเดียวมัน มันปกปิดความผิดคนเดียวมัน มันเนี่ยบ่ดีบ่ดับมันก็ไป มันก็เลยว่าเฮาฮักบ่เต้ากั๋น มันเนี่ยจะใด มันบ่ดีคนเดียว มันสร้างความเดือดร้อนก็ไป หมู่ตี้ดีก็อยู่ หมู่ตี้บ่ดีก็ไปคนเดียวมัน ไปเล่าไปยายเฮาเขาก็ฮู้ กรณีเช่น ป้อก็ดีแม่ก็ดีไปเล่าลูกตี้ได้กิ๋นตวยตึงวันตึงวันเนี่ย จาวบ้านกับเมืองเขาฮู้หมด ใผดีใผบ่ดี เพราะว่าเปิ้นเล่าหื้อฟัง เฮาก็ไปเล่าต่ออย่างเงี้ย บาปมันมีนะ บุญมันมีนะ ไปว่าบ่มีบาปมีบุญ เยียะหื้อลูกหื้อเต้าก็บาป เยียะบ่ดีบ่ดัก บ่ใจ้ว่าป้อแม่นี่กั้งบาปไว้ บังบาปไว้ได้ บาปเหมือนกั๋น ความบ่ดีบ่ดักเนี่ย ลูกศิษย์ลูกหาก็อย่างเดียวกั๋น ครูบาอาจ๋ารย์ จะเป๋นครูตังนอกก็ต๋าม ครูตังในก็ต๋าม เยียะบ่ดีบ่ดักหื้อลูกศิษย์ลูกหาก็บาปเหมือนกั๋น เขานำเอากำบ่ดีบ่ดักเนี่ยไปวิพากษ์วิจารณ์แถม ไปค่ำเฮาแถม ถ้าอันใดตี้มันดีๆ เนี่ยเอาหื้อเขาแบ่งปันเขา เขาความดีไปวิจารณ์แถม อันนั้นก็ได้บุญตวยแถม บ่ใจ้ว่ามีบาปมีบุญ เอาละ ป้อออกแม่ออก ว่าไปว่าไปมันก็ 6 โมงเกิ่งป๋ายละ วันนี้ได้ตึกข้อตี้สี่ อัศวะ คือความซื่อตรง ฝากไว้ก่อน ถ้าใผมีกระดาษก็จดไว้เหีย ธรรมของพระเจ้าแผ่นดินมี 10 ข้อ ตุ๊ลุงจะได้นำมาว่าหื้อฟังเตื้อข้อเตื้อข้อ ขอบคุณเน่อ กู้คู่กู้คนเน่อตี้ฟังรายก๋านนี้ และโทรมาบอกว่าขอหื้อตุ๊ลุงจัดก๋านไปเมินๆ เนี่ย จัดรายก๋านนี้เมินๆ ก็จะพยายามหื้อมันเมินตี้สุด แล้วก็ตั้งใจ๋ฟังหน้อย ฟังถี่ๆ จะไปกึ๊ดว่ามาด่ามาแจ้งมาว่าคนนั้น ถ้ากึ๊ดอย่างอั้นแล้วมันบ่ได้ผลประโยชน์อะหยัง ฮัลโหล ฮัลโหล มันบ่ได้ผลประโยชน์อะหยัง ถ้าฟังตวยกึ๊ดตวย ถ้าเฮาจะไปว่าหื้อกั๋นเนี่ย ตุ๊ลุงนี่บ่กล้าว่าหื้อใผ อันนี้เป๋นกำในธรรมะนะ เอามาอธิบายหื้อกั๋นฟังนะ เป๋นธรรมในธรรมะ เอามาอธิบายหื้อกั๋นฟัง บ่ได้ บ่ตั้งอกตั้งใจ๋ว่าคนนั้นคนนี้ ขอหื้อเข้าใจ๋ต๋ามนี้ แล้วเฮาจะได้อยู่กั๋นม่วน มีความสุขบานหวานใจ๋ กิ๋นก็ม่วน ตานก็ม่วน ไปไหนก็ม่วน แล้วก็เยียะหยังก็ม่วน บ่มีระแวง บ่มีสงสัยหยัง